ถ่ายให้เบิ่งระหว่างต้นปอกับต้นกระเจี๊ยบมันบ่คือกันเด้อครับ อันนี้หน่วยกระเจี๊ยบ หน่วยกระเจี๊ยบที่เขาเจ้าเอาไปต้มเฮ็ดน้ำหวานของหวาน ออกรสเปรี้ยวๆ นี่ อันนี้เป็นหน่วยกระเจี๊ยบเด้อครับ ที่ใหญ่ ลักษณะหน่วยแก่หน่วยแห้ง บ่ได้เก็บไปตากแดดตากหมอก อันนี้เป็นหน่วยปอ นี่ครับ หน่วยปอ ที่คล้ายกัน เบิ่งขนมันเป็นตาย้านจังหยังนี่ หน่วยปอ ลูกปอ เอามาหว่านทิ่มๆ ไว้ นี่ครับ อันนี้เป็นต้นกระเจี๊ยบ หน่วยกระเจี๊ยบ มีแมงมากินเด้อครับ น่าจะเป็นหนู หนูทองขาวขึ้นมากิน อันนี้ก็เป็นสาน้ำ ปลาดุกยักษ์อยู่ในนี่ละ ตัวละ 3 กิโล คือออกหนีไปละบ่จัก หว่างปีกาย ยังพ้อหน้าเพิ่นอยู่ ปีนี้ยังบ่ทันพ้ออยู่ ส่ำนี้แหละ